আল্লাহ, আমার ফুড়িগুতারে বাঁচাইতাম, বাঁচাইবার ব্যবস্থা করউক্কা রে বা আল্লাহ। ও আল্লাহ, আল্লাহ, আপনাইনতর লাগি দোয়া করমু রে বা, নামাজ পড়িয়া রে বা, ভাইয়াইন অকল। আমার ফুড়িগুতা দয়া করিয়া তো অপারেশন করতাম রে বা, আমার বুকুত ফুড়ির জল অইগেছে। ডাক্তরে রেফার দিলাইছে গৌহাটি যাইবার লাগিয়া। ই ছোট মেয়েটার বুকুত ফুজ আর পানি জমি গেছে। অউ জমার কারণে তাইর মাথার চুল উল সারা পড়ি যার, অউ দেখইন। ই বেমার একটা বড় মারাত্মক বেমার, কঠিন বেমার। আর ই পরিবার যেটা, ইটা খুব গরিব, খুব অসহায় পরিবার। এই মেয়ের বাবায় দিন মজদুর মানুষ, আজিরা কাম চাম করইন, টুকটাক যেটা পয়সা আছিল, জমাই তুয়াতুড়ি ঘরো আছিল, যেটা তো খরচ করিলিছইন, যেটা তুয়াতুড়ি আছিল, বেচাবেচি করিয়া শেষ করিয়া এখন অবস্থা খুব খারাপ। এখন আর আতো পয়সা কড়ি নাই। যত সময় পারছইন নিজর থাকি চলছইন, এখন আর সম্ভব অইছে না। অউ আইয়া বরাক কণ্ঠর দ্বারস্থ অইছইন। তো আপনারা আল্লার ওয়াস্তে, আল্লার বায় চাইয়া, ই মহিলার মাত তো নিশ্চয় আপনারা শুনছইন, আল্লার বায় চাইয়া আপনারা ই মেয়েটারে সাহায্য করইন। অখান থাকি মেয়েটারে লাড়াচাড়া করতে সময় মেয়েটা চিকচিল্লানি দেওয়া শুরু করি দে, কান্দা শুরু করি দে। এখন তো আপনারা দেখতে পাইতরা তাইরে মোটামুটি নরমাল, আসলে তাইরে জাগা ডুলানি যায় না, লাড়াচাড়া করা যায় না, বুঝছইন না নি? খুব অসুস্থ মেয়েটা। আজকে কয়েক দিন থাকিয়া তাইন আমরার লগে যোগাযোগ কররা, আমরা মানে তো ভিডিও আমরা তো পেন্ডিংও ফারা থাকে, কন্টিনিউ মানুষ আইন। আর মানুষ আওয়ার মূল কারণও আপনারা। আজকে এই যে আমরা এই যে ভিডিও সিডিও বানাই, ইতাত বাজিছি একমাত্র আপনাইনতর সহযোগিতার কারণে। আজকে আপনাইনতর 10 টেকা, 20 টেকা দেওয়ার কারণে আজকে শ শ মানষে বরাক কণ্ঠর জরিয়ায় সাহায্য সহযোগিতা পাইয়া ঔষধ টৌষধ কররা, অপারেশন কররা, বউত কিচ্ছু আপনাইনতর দ্বারা অর। ইতার সওয়াব আপনাইনতে পাইবা, দুনিয়াতো পাইবা, আখেরাতো পাইবা, একদম নিশ্চিত। বিশ্বাস রাখবা আপনাইনতে ই কথাটা, যেন ইতা কুনু মানুষ বেগ ধরিয়া আইন না। আপনে পারবা নি কেউরর সামনে অলা সোশ্যাল মিডিয়া দিয়া আত পাতাইয়া খুজিতা? আস্তা দুনিয়ার মানষে আজকে ই মহিলারে দেখতরা, ই ছোট বাইচ্চা ইটারে দেখতরা, ই পরিবাররও খবর জানবা নায় নি? যেন অউ পরিবারর মানষে মানষর গেছে আত পাতার, ইটা হকলে চায় না। অত সময় পর্যন্ত মানুষ ই কামো যায় না, যত সময় পর্যন্ত মানুষ নিজে চলি যিতো পারে। ইটা বউত শরমর কাম। পিঠ ছাল যখন দেয়ালো লাগি যায়, তখনও মানুষ ই রাস্তাত যায়। আমি প্রায় ভিডিওত ই কথাটা কই। আর মানুষ বড় মজবুরিত পড়িয়া আইন আমরার গেছে, আমরা অগুরে দিতাম পারি না। আর আমরা আপনাইনতরে যতবার আপনাইনতর কাছে আমরা সাহায্য সহযোগিতা চাইছি, আপনারা দিল খুলিয়া দিছইন। আর আমার বিশ্বাস, ই মহিলারে, ই ছোট বাইচ্চার বায় চাইয়াও আপনারা পয়সা কড়ি দিবা। তো আমরা আইলে জিকাইছি তান তানর কাছে PhonePe, Google pay, তান তানর ব্যক্তিগত নাই, তান তান লাগাবাড়ি, তান তান চাচার ঘরর ভাইর কার আছে, বাত্তি উজার না কার আছে। তে আমরা অউ, মানে PhonePe, Google pay number ওটা থাকবো, আপনারা ওটাত পয়সা কড়ি দিবা। আর যদি মানে পয়সা কড়ি দিবার আগে ফোন উন করিয়াও জানার অয় তে জানবা, নিচে দেওয়া ফোন নম্বর থাকবো। তুমার বাড়ি কুন জাগাত? উত্তর বান্দরকুনা। উত্তর বান্দরকুনাত। খুব তাড়াতাড়ি অপারেশনো লইয়া যাওয়া লাগে, বুঝছইন না নি? তো আপনারা একটু সাহায্য সহযোগিতা করইন যাতে ছোট বাইচ্চাটা তাড়াতাড়ি অপারেশন করানি যায়। আর আপনাইনতরে কিতা কইতাম, সবসময় সাহায্য সহযোগিতা করিয়া আইতরা। আর যারার মানে সাহায্য সহযোগিতা করার মতো ক্ষমতা নাই, PhonePe, Google pay নাই, পয়সা দেবার মতো অস্তিত্ব নাই, বা আপনে PhonePe, Google pay পয়সা নাই, আপনে একটা শেয়ার মারি দিবা। ই শেয়ার মারাতো সওয়াব পাইবা আপনে, সদকার সওয়াব পাইবা। যদি আপনার শেয়ার দেখিয়া কেউ সাহায্য করে, ই সওয়াব আপনেও পাইবা। তার কারণে আপনাইনতর গেছে অনুরোধ, আপনারা একটু সাহায্য করইন, আল্লার বায় চাইয়া, আল্লায় আপনাইনতর দুনিয়া আখেরাত ভালা করবা।